저희가 3층까지 이제 보시는 투어를 했잖아요. 네, 봤죠. 그러니까 이제는 이제 활동하는 투어를 하실 겁니다. 이제 구경했으니까 일을 해라. 어. 지금 우리 일을 시키시겠다. 야, 이거 안녕하세요. 대장님 많이 바뀌셨네, 갑자기. 오, 누구시죠? 전 여기 아름다운 가게에서 의류를 담당하고 있는 되살림 1팀의 팀장을 맡고 있는 홍성원 간사라고 합니다. 그럼 저희는 뭘 하면 되죠? 어떻게 뭐 일하라고 들었는데. 여기에선 선별 파트 선생님들이 기부된 의류들을 한 점 한 점 선별해주고 계세요. 앞, 뒷면 가장 중요한 건 오염, 이염이거든요. 여름 의류는 네. 또 땀이 많이 묻어 있어서 겨드랑이 이런데 땀이 디테일한. 많이 네. 요거. 네, 그런 거 한번 더 땀까지? 체크해 주시면 되세요. 오이염 된 거는 이 위로 던져주시면 위로? 저 끝단으로 이제 떨어져서 저희가 재순환이 이루어지게 돼요. 저긴 그냥 버려지는 게 아니라 또 다시 순환할 수 있도록, 순환할 수 있도록. 또 거기서 또 선별을 하시는 네. 거군요. 아유, 정말 버리는 게 없어요. 잠깐만, 눈이 너무 빨리 해야 돼가지고. 이거 뭐. 정신이 하나도 없네요. 여기 일하신 지 얼마나 되신 거예요, 선생님? 15년. 15년! 아니, 15년이나 지금 이 정신 없이 이렇게 핑글핑글 돌아가는 거를 15년이나 하신 거예요? 아니, 이거 어지럽지 않으세요? 처음에는 어지러웠는데 예. 숙달이 되니까 오. 괜찮습니다. 저는 원래 입사할 때도 이 일이 좋아서 입사를 했기 때문에 재밌습니다. 재밌어요, 세상에. 그죠. 하나 자원순환 했습니다. 제가 이거를 건질 때마다 자원순환의 여신이 되는 겁니다. 쓸 수 있게끔. 보여요. 이제 이것은 된다, 저것은 안 된다, 이런 느낌들이 있습니다. 야, 처음엔 이게 좀 어지러웠는데 이게 보다 보니까 제품이 여기 친구 괜찮은. 네, 어머, 이네요. 제가 어머, 이게 아유 이러면 안 되는데. 어머, 저 노란 색깔. 아니 그냥 이렇게 살짝만 재봤어요. 이런 것들도 있습니다. 정말 디테일하시는 게 저는 이렇게 겉으로 봐서는 정말 깨끗하잖아요. 근데 목대까지 확인하세요. 근데 약간 목에 약간의 때가 있거든요. 그래서 그건 패스를 해요. 오, 맞아요. 이 와중에 겨드랑이를 어떻게 확인하냐고. 그러니까 겨드랑이를 확인할 틈은 없어요. 겨드랑이 확인. 언니, 겨드랑이 괜찮아요. 요 친구. 괜찮아요. 이거 안 괜찮아. 이거 안 괜찮아요. 우와. 잠깐만요. 제가 봤을 때 에어 바란스를 잘못 도입한 것 같아요. 일이 너무 많아졌거든요. 요 친구 괜찮은 것 같은데, 요 친구. 언니, 놀지 마세요. 언니. 언니가 노니까 지금 라인이 맥히잖아요. 요 괜찮아. 잠깐만요. 요 괜찮아. 이렇게 해주셨어요. 네. 종쳤네요. 그만 이제 끝내겠습니다. 에어 밸런스 멈추세요. 지금은 이제 식품을 한번 생산을 해보려고 합니다. 네네네네. 이 식품은 저희가 매장에서 굉장히 잘 나가는 품목이어가지고 인기가 많고. 잠깐만요. 선생님 조심하세요. 여기 조심하셔야 돼요. 제가 조금 많이 필요한 건데 이런 거는 그냥 제가 분류할 곳이 따로 있어요. 제 몸속으로 들어가야 되거든요. 아니 이런 물건들이 기부로 이렇게 나오는 거예요? 이거 개인 기부를 하시는 경우도 있고 대량으로 기업 같은 데서 하는 경우가 있는데, 네, 지금 이것들은 다 개인이 기부를 해주십니다. 이런 스퀘어 이런 것도 이제 좋아하는 이런 제품이니까 이게 그램수에 따라 저희가 가격이 정해져 있거든요. 200g 경우는 저희가 2,000원에 다. 오, 2,000원. 그럼 여기는 네. 스티커를 이렇게 네. 떼서 2,000원을 네. 붙이면 되는 네, 거예요? 저희 구매 천사님들이 유통기한도 확인해야 되고 또 어떤 성분이 또 들어있는지도 확인을 하셔야 되잖아요. 그래서 그런 거를 가리지 않는 선에서 이 위에다 붙이시면 됩니다. 이제 고객님들 고려해서 보시는 거군요. 그쵸. 자, 그럼 여기 맨 위에다가 이렇게 2,000원. 2,000원을 붙이고. 작은 사이즈는 1,000원. 그러니까 이거는 저희가 일단 검색을 해야 되거든요. 혹시 핸드폰 있으신가요? 아, 예. 네. 핸드폰으로? 네. 이걸 다 일일이 조사를 하시는구나. 많은 제품들을 접하다 보니 그 가격을 모를 수도 있잖아요. 네. 그러면 지금 딱 계산이 바로 보자마자 딱 네, 서시나요? 하면은 이게 아무래도 요즘 연예인들도 많이 드시고 음. 그러니까 다이어트 관심도 많으신 분들이 있기 때문에 이제 저희는 이제 8,000원에 나간다.
그 다음에 이거 한번 검색 한번 해보십시오. 네. 이것도 한번 검색 한번 해보십시오. 잠시만요. 검색하다가 오늘 하루가 다 갈 것 같은데 지금 저희 물품을 한 5천 개 내야 되는데. 그러면 이런 거는 이제 검색 안 하시고 그냥 1,000원에 찍으시면 됩니다. 네네. 원 플러스 원인데요? 아, 그럼요. 네, 현미칩 같은 경우는 이것도 좀 약간 검색을 해보면 좀 저렴하게 파는 경우가 많거든요. 이런 거는 네, 이렇게 네, 묶어서 네, 묶어서 버려서 혹시 1,000원인가요? 네. 1,000원짜리 준비하겠습니다. 야. 여기 보면은 유화 양말이 있습니다. 물량이 많이 있는데 가공의 작업을 할 건데 일단 같은 거를 색깔을 그쵸. 쫙 놓고 그 위에 또 요 색을 놓고 할게요. 이렇게 그러면 5개를 만들으라는 거죠? 네네. 이렇게. 세상에 쉬운 일이 쉬운 일이 없습니다. 없습니다. 나 이런 거 처음 해봐. 태어나서 저희도, 처음 네. 해봐요. 와우. 바로바로 붙여서 나가는 물품이 있는가 하면 이렇게 손을 거쳐서 나가는 오. 가공을 저희가 해야 되는 물품들. 제가 나름 또 손이 네. 빠르기로 유명한 사람이라서 오. 네, 이런 거. 아, 이렇게. 합니다. 여기 봉투에 봉투에 넣어서 네, 넣어서 하나씩. 이거 요령이 있어. 평소에 아가에서 이렇게 어. 포장되어 있던 거 많이 봤잖아요. 근데 그게 다 일일이 수작업이었어. 수작업으로 이렇게 뒤에서 많은 분들이 고생을 하고 계셨고 그러니까 이게 10개만 하는 게 아니잖아요. 저희는 지금 1000 단위로 작업을 해야 되는 건데. 그럼요. 네. 요거는 이제 저분 아무래도 우리 일 시키려고 지금 각오를 단단히 하고 계시는 것 같아요. 이 컨텐츠의 목적을 빨리 얘기하시오. 그냥 이거 워크맨 아닌가요 지금? 아, 오늘 진짜 고생 많으셨어요. 뭐 오늘 일했다고 뭐 봉투 같은 거 없나요? 이제 그러면 아니에요. 아, 아니구나. 아, 그래요? 야, 근데 진짜 막상 일을 해보니까 보통 일이 아니네요. 일일이 하나하나 다 보고 검수하고 그것도 가격도 다 측정하고 얼마나 체계적으로 관리가 되고 있는지 저희 눈으로 직접 볼 수 있는 그런 시간이었던 것 같아요. 여러분들, 활동가분들이 깨끗하고 좋은 물건을 만나 뵙게 하려고 정말 많은 활동을 하고 계신 거 보셨잖아요. 이제 아름다운 가게 매장 가셔서 믿고 구매하셔도 됩니다. 네, 맞아요. 이 건물 저 위에도 제가 알기로는 굉장히 특별한 게 있다고 알고 있어요. 태양광이 있어요. 그러니까는 뭐든지 다 순환되게끔. 자, 여러분들 이런 좋은 일 저희만 하는 것도 아니고요. 지금 영상 보시는 여러분들도 할 수 있거든요. 앞으로 아름다운 가게 홍보 많이 해주시고 많은 관심 부탁드리고요. 저희는 이제 또 일하러 가야 돼가지고요. 또요? 예. 언니 끝난 게네요. 가셔야 돼요. 자, 작업하러 갑시다. 아유, 그럼요. 좋은 일 한다는데 가야죠. 예. 저희는 일 좀 더 가겠습니다. 여러분, 다음에 만나요. 안녕! 안녕!